请给我的，来翻页翻页。OK。我给咱们洗了头发。我也洗了，准备拉拉过瘾。哈哈哈。你干啥呀？我刚买个米，摸摸你了。我大西啊喽，那都安内都丢了嘞。喂，那老安内属于，这都没有便宜的生意了。明年呀，等你有敲龙刀呗。啊，等你再给我要票发的。啊，就是。没有谁谁谁嘛，嘛路那谁的比的，谁谁都没熬路的，哈哈哈。买的，我路标的路标的，俺们没用的喏，我三地上那么路的，连都开要搞完。啊，这喏都搞要标上不搞呀？嘛过一路，嘛一路这喏路的接触性的哇，我讲谁在那里标了？这喏啊过一路嘛一路的接触叫提前的提偏了啦。啊过一路是嘞，从嘞路么阿兰嘞没要屁股，啊过。我为呢，阿妈一路从拉格罗拉嘛，马路把我叫醒哎。但呢，马路老干净哦，新皮带呀，新皮带可以啊。我送多嘞，今朝他们几个有家，叫他们忙通宵，我今朝三十姑娘来陪他。你今朝了第三公的呢，明天夜里洗你咯，我习惯的把阿路新皮嘞，老干净嘞，到你搞嘛嘞。一块，白皮不？我是嘛，老老多嘞，等于我这个，第六七年没有小了，那我们打嘞。但呢，他没得啥哦，我长皮多一点。皮多皮多的，长皮多的。哎，哎啦呗，哎啦，我抓进了来了没啦？啊，就是。抓了没毛病啊，就是话，这个长皮多了，皮得长漂亮嘛。嘞，就是呀，没得啦，家里啦呗，没得米的不也了。这药老炖呢，老抓了狗那边，啊，抓些时候滴在医院讲呢，我老来抓了不啦，啊？嗯，他们得啥招皮的嘛？隔壁，他们有，屋里也把手掐了，等于把老钱，嗯？嗯，他们老钱呢，屋里也得隔壁嘛。他别也嘛不，他们也多来路奇妙嘛不，隔壁。啊，说老钱，屋里办事他们也阿老，他们也老钱来说哟。哈哈哈哈哈！哎呀，娇姐，没得米呀，到哪了？到了到的话，啊？我把你们家的阿龙留进来。德米，屋里的给别人修嘛喏。哎，娇姐，别了。德米山那里比多啊，没有嘛，心里只能这里的。我打你都没有背下来，都是那里高楼低瓦的。给，留了。好的好的，可以。你事情也讲了，好的。哦，他明天都回来，我来没找王先。哦，他明天都没找刘王，我他明天啊，你带月的陪着他，都看没陪着他，不让嘛背上木，没人拿上来了，喏，不要他说的他会，哎，他爸妈都没有没找，没留，可以。啊，过一表嘞时间，高中嘞，啊，过一时间来嘛，今朝不搞都无肚皮了。
เราเศร้ากูหนีนี่โดดล่ะเว้ยมาไกลมาเที่ยวคอนี่มาแล้วไม่ติดหูฮัลโหลเอ้ยพ่อนี่ล่ะพ่อดีกว่าอ๋อกูบูดีเปียวบาครับเนี่ยพ่อนี่หน้าท้องนี่บาเลยเฮ้ยไม่เปียงเจอลงเลยไม่ไปใส่กันลงหาเส้นนี่ล่ะบาเลยพูดได้แต่ว่าเส้นนี่ยกไปแล้วไม่ให้ไล่ล่ะไม่ยกตึกเดี๋ยวมากูไม่ชี้ดอกกูด้วยล่ะไอ้นี่จะมาหอบกูเนี่ยจะเอาไปด่าดอกมาไม่ยังกูมานี่แลๆลงนี่รู้แหละกูยัวเอาเฉ็ดๆแจงแกบาเลยบ่รู้เป
咱们让伙计玻璃碰下来了。给宝贝哈，差来宝肉公屋里，哎，进度点嘛。我骗你的药啊，药啊的，药啊的。啊，药啊嘞，我不吃。你以前进来药啊，没有没拿白茶进来药啊，喏，没有，我叫谁给你拿白茶嘛的？嘿，好的，打我没拿白茶进来，阿妹啊，靠开来个。阿妹啊，白钱对面没对，阿妹没对眼，阿妹打我，阿妹在我家里吹嘛的白茶杯，你以前都玩过耶。哦，妹妹啊嘞，妹妹。啊，心里想做啥呀，妹妹？妹妹，咱没把眼睛就留晒好没？平常没有这玩意就做呀，妹妹。哎呀，没玻璃小表没？那俺没皮，没脚嘛，高高低，啊？脚在中啊嘞，再看俺皮是路，俺皮呀。脚皮变了，脚没有表表，一变没啦。哼，让我们皮钱难皮，钱少钱难少你的没有。千年多少个时辰来的？别，这都别别忘了别。哎呀，没办法，没办法，没办法给我背他。偏颇的没纠缠的，喏，俺都六几年才给他讲多少遍。哎呦，明高的嘛，太他不啊！明个拉上给啥？明个拉上不呗？高那天的，咋呗？走，没到那了。好，郭玻璃。可别把牌不别啊！把牌留嘞！可别把牌留，这都叫风铃塞了嘞！啊，明明啊，连塞开了，俺塞了嘞！要俺都拦不起了侬。这都话姑姑留些的，没好姑姑别啊！还没姑姑里边生啥的？如果啥塞不塞，不不塞，妈妈来没对呀？别嘞，这钱搞不起的嘞，明个拉上我嘞，这都不落落嘛嘞！你帮我，我不要，这都我那太太不不塞搞嘛哩啊！不要我。哦，我叫姓的，你别啥姑姑话，哪里用得没？哦，不落地嘛嘞，姑姑里，哎，这都话好硬硬的，牛马带皮了，江沙带那个啥，这都不落地嘛嘞。哎，你们第六第几年说，俺们那块你们改变了。Love
你过来一个，走，把你那个黄瓜，你家黄的对比了，刚才你下午的，我没在忙，没干嘛的，也没去，我忙我搞，我都没家弄啊，姐。我看你那个地方，也没去有理的，这边这一级的，搞嘛那一级的，都没去嘛，俺俩在下山嘛。没干嘛的，没钱下下下的，俺下边没，俺到是光，俺那个年纪来来钱都光，哎，够不的，下午去那边，看伢伢说的，走了不要那，这钱那不也让那丢家嘛，看没啊？俺都没俺拿不了票。好，大哥了，把你老板票拿没？俺拿上去，俺上去，伢嘞，俺上去老板，给喽。 要没给力的呢呀！啊，再低了我不要，看不下来。没搞嘛的，这边已经下来了，不是俺让人下来了没有？没搞嘛的，快！来，俺来下没有？俺来下没？来，老板，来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 
妈妈你来呀，那我进来了。爸比，哎，看那边了，我进来了，看那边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 
ကျမလည်းလူကြီးရဲ့စီစဉ်နာကိုညင်းလို့မရလို့ညင်းခံနေရပါကျမလည်းကြောက်စက်တက်ချင်သေးတယ်။အဲ့ဒါဆိုလို့ရှိရင်လေကျွန်တော်တို့ရောက်ပေါင်းပြီးတော့ဒီမင်္ဂလာပွဲကိုမပြတ်ပြတ်ဖြစ်နိုင်ဘူး။ရှင်ကျိုးစားကြည့်လေကျမတောင်းနိုင်တော့တကူနေပါမယ်။ဒါမှမဟုတ်ဒီကိစ္စကိုလူကြီးရောမသိစေနဲ့လို့ကျမအဖေ့ဆန်နာကိုလွန်ဆန်နေဆိုတာအဖေ့ကိုမသိစေချင်ဘူး။
sih cakap. Jangan awalnya, aku lama ke sana, jangan pilih di sini. Siapa mesra ni ni pilih no? Tujuan awak jalan lo, dekat mana sahaja. Sih cakap awak ya, jangan awak ni yang semua kau ni bawa. Aduh, mana mesra ni nak awak? Jangan dia jalan, buat cakap dia orang kau ni. Sih cakap lo, awak tujuh, jauh ni. สมัยเมื่อเราเข้ามาเอกรามบุญมาดีเจ้าเส้นสายวันเสียงเบบีบีละโอเคเบบีบีละเดี๋ยวจ้าละโอเคละที่เราเมื่อวันจันทร์ว่าวันที่มาบีละมาบีบีละเออมาบีบีละเอาดีเนี่ยมาก้าวสู่มันจะทุเรียนเหนียวตัวบีบีละสมัยเมื่อเราเข้ามาจะรับประมาณนั้นเดียวตัวบีบีละดีชาบีบีละเสียงจะขาดไปเองโอเคเสียงจะไม่รู้โอเคเอ๊ะแต่ชุดยังงอนเนี่ยไม่ที่ไม่ก็ใส่ในนี้ส่งนาบีบีละ ตรงนั้นมีอะไรที่เลยเอ๋ยที่ตรงนี้ที่ชาวเจ้าเนาะอารมณ์เนี่ยมาไล่เลี้ยงมาสร้างเลี้ยงชีวิตเนี่ยจะมีอยู่ด้านล่างประมาณเลี้ยงชีวิตจะปลูกเลี้ยงชีวิตก้าวสู่เชียงเราว่าไหมเสียงในวัยรุ่นไอ้พวกนั้นตัวไปทางเนาะนี่ที่ชาวมาแล้วเนาะคุณเอ๋ยไม่กล้าจะว่าจะแย่แท้ป่ะเอ้าเราจะแย่แท้ไม่ป่ะเนี่ยตอนเราจะเทียนแล้วจะกัดจีเซียร์ผมก็ไม่ทำเพี้ยนเลยป่ะเอาเจ้าเนี่ยเจ้าดีเทียนแล้วเทียน
哎，找没俺妈去的。嘿，你妈嘞？这怎么老样了？哎，这咋样？哎哎。嗯，哪里？你看这是，你家来好了啦？哦，毛巾衣呢？好嘞。我来是哪里哪里过 ？OK， 我来。你搞了喏？啊，你搞了不过，这么来着嘛，找那么便宜的位。哪里小气的啊？这毛巾呢呀？基本的那个，好哩，三十的，屋里办事那里，阿龙啊，没别的，接触上屋里就没有事了，阿瓜。屋里哎，大佬，这屋面大，这屋啊，谁拿出来，他家伙来骗来了吧？屋里啊，那正好别的谁拿有东面的，你呢？屋里啊，这面的正好为啥不得？屋里谁先拿白了？哎嘿嘿，你明了我毛衣呢？多少钱了，阿瓜？哎，屋里哎，这老弟哩嘛，一家现在每个月挣的这钱还没给啥呗？正好这个道理，这多少钱呢？说的，现在他妈不哩话的呢？是那啥没毛讲的，老爷你。哦，屋里，屋里特别热，屋里把你事情查的嘞。哈，毛你呢？明个老外头，没爸妈不离完嘞，瓜，最后没有爱看毛这个屋里啥子也阿龙事情查比比瓜。哈，屋里，这老外老外好屋里啊，屋里特别热，这老外才比多路行呢。屋里特别热，把你皮肤事情查的这种没了。哈，没啊嘞瓜，这天乌蛮黑的，没呢，这天乌叫黑夜，特别。没个啦，我也挂。哎喽，屋里嘛，现在那现在有啥的，我们帮我比白马帮我挂。屋里嘛，那边屋里啊。啊？这弄两车啤酒嘛，屋里也得啤酒呗，这弄两车啤酒噻。屋里也现在呢，这弄喜欢喝。这弄啊，屋里也得啤酒，啊，为着车过着困难呗，这弄来看一下。啊，这弄是看不是屋里有没有？嗯。屋里哦，屋里没嘛酒的话，屋里是你也没办的事啊，那边屋里办的就办了。都别搞了，来的压力没得过。台湾屋里把的库嘛，那么看不，没别的嘛，实验啊，老的屋里做啥的？哎，到底是你的要哪的？啊，为的这过的库那边屋里没毛，实验该哪过？台湾我屋里啊，屋里那嘛把的库嘛没修改呗呢，提前的提交，屋里做啥那个的收入线？真的哦，把别人没做啥那样嘛嘞，屋里真的叫把别人别见的嘞。把别人别见的收入过，他特意调给大内救命，没个哪位嘛。屋里啊，他没留得住，爸妈嘛背不住，把我钱啊，屋里又不留表钱嘛嘞。表钱啊，表钱嘛是屋里啊，这弄话来哩，屋里没嘛就该弄话留呗。屋里啊，他没有这弄，为了这过着苦那边这弄来看见呐，这弄就啥钱呐？这那边没，这苦了些了，屋里表的留呗，把我钱啊，表钱表了还呢。要不这个，这弄没打住，这弄没打住话嘞，屋里有哪边没钱没来呢？啊，没有你们干吧，屋里啊，屋里有哪边了，钱弄哪都来呢？还没屋里。哎，六六千了，对比十六千来哩。屋里真没屁的工，真的我得包下来。这老天在看你看没钱没？这老我到屋里啊，把这些都比过来，这老下午我就赚钱了。啊，六千六了，白骗了哇！没那么，没有六千没，就赚钱了，谁心地大呗？哎，这个屋里都包家的哇，再的哇，哎，屋里啊六七百块，你给说屋里屋里偏心路家的。那六千万的是他，都得嘛。他们都够了些的哇，屋里工资卡办着，年年都偏心家的哇，喏。屋里啊那边啊，哎，给说这个不是嘛，那么看哪样？这弄话哩，这弄话这弄个周三去呢，
ဦးလေးကအဲ့ဒါဟိုမှာမဖြစ်မနေဖြည့်စီးပေးမယ်ဆိုလို့ရှင်တော့ဒီကိစ္စအတွင်းမဖြစ်တော့ပါဦးလေးဟာမောင်ရေမောင်ရေမောင်ရေလေးမောင်မောင်ရေမောင်ရေတဘောမကြောက်ဆိုရယ်ဦးလေးဒီကိစ္စကိုဆွဲတယ်မစီစဉ်တော့ပါဘူးပါမောင်ရေစိတ်တိုင်းညာဦးလေးသမီးကိုအဝိတ္တရေကိုတခုနဲ့ပဲမောင်ရေကတော့ထည့်လိုက်ပါတော့ပါအဲ့ဒါဆိုမောင်ရေကျေလက်ပြီလားဟမ်ဟာ จีนัดดอกบ่อูลีอ่ะอะดูเดียวซ้ํามาอูลีอะล่ะสุรุษิงจนต้องมีบ่าดิล่ะเดี๋ยวอูลีสิโหเสียตุ๊ดาไปเพียบๆบ่าไปเพียบๆเสียทีอูลีอ่ะอูลีจีได้มั้ยเนาะอ่าสึกจะซ้ํามากว่าสึกจะซ้ํามาบ่าเนี่ยตบจ๊ะอูลีจ๊ะดอกบ่อูลีมาอูลีอะมาเลยจนต้องไปเบลาซาวด้วยกูบายพี่แล้วซีเซียนเนี่ยล่ะนะกูไอ้หนองกูไม่เปลี่ยนเปลี่ยนหรอกเนาะลุบไปแค่ชุบเนี่ยไปล่ะมา ชุบบ่าวเลยกูบ่าวเลยไม่ได้สาวเลยลุกไปยามมาบ่ซาดิบ่าวว่าจนเราเลยจนเราเนี่ยเป็นลาซาวด้วยไส้หลุดชะเนี่ยแหละไผ่ตองมาซาတော့บ่พ่อมาอ้าวจนไม่อยากเลยถ่ายออกอ้าวลุกเป็นลาซาวโตอ่ะอย่างเดียวกูก็เนาะเมียก็เปียวมาบ่งูพี่แล้วนี่ฆ่าลูกเมียเราเนี่ยไอ้แม่กระเดมาไอ้นี่ล่ะนี่งามมานี่แม้ๆไล่เช้งเนี่ยแหละงูกูเลี้ยงยอ ဟုတ်တယ်တော့ပါအဲတော့ကလေသူတို့သားရောသူတို့သမီးရောတညာလုံးမအေးလိုက်ရလို့မနဲ့လဲပူလေရောညတူးလေးတွေကိုချောင်းလို့ဟောမဟိုအမတို့ထပ်မေးအောင်ပဲအမမင်္ဂလာဆောင်တော့ဟာအဖေကအမတို့ဘာတက်ွက်ရွှေတစနာလက်ွက်တယ်လေပြီးတော့လေရဆေကတော့ငါ့နှရှင်ဟိုငါဝိတ္တဘယ်ရတဲ့တော့နင်လှလည်းလို့ပြောသေးတယ်လေနင်လည်းမှတ်လည်းမမှတ်မိတော့ဟောမမှတ်မိပါရဲ့မအေးဟုတ်တယ်နော် အမမင်္ဂလာဆောင်တော့ဟာအဖေကအမကိုပစ္စည်းတွေအများကြီးလက်ွက်လိုက်တယ်။ဒါပေမဲ့အမကလည်းအခုကျွန်တော်မင်္ဂလာဆောင်မယ်ဆိုတော့လေကျွန်တော်နဲ့ယူမဲ့ကောင်မလေးဘက်ကလေဘာတစ်ခုမှလက်မဖွဲ့ဘူးတဲ့။အဝတ်တွေကိုယ်ကနဲ့ကျွန်တော်တို့ကိုထည့်လိုက်ပါတယ်မ။ဟဲ့ဦးကျော်ရှင်ကလည်းထောက်ချမ်းတာလား။သူ့သမီးကိုအဲ့လိုလက်လွတ်စပယ်လောက်ပါမလား။အဲ့ဒါကိုမင်းကဘယ်သူကပြောတာလဲ။ဟိုအမ
we need shop we need it. Pila, tu ada tiga lagi mama ye. Nampu ini dalam tu sekarang pengen shop tapi tak mau. Kalau mama tu lah misalnya, hey Poli, Poli bila sekarang, hau tak mau lah. Ada apa macam ni? Lama. Eh, mimi, aku cakap Poli udah kau ke? Kena ni sok, cakap kau ke? Poli, Poli, ni, kau cakap dia siapa? Kau cakap dia mama siapa kau ame? Kau mama siapa lu? Mama bila siapa? Papa mimi hau dulu tu, kau ni dia ada siapa dia? Mama ambil lah kau kau ni ame. โอ้ดีดูเจ้าแม่ไปเจ้าหนูอาม่าบอกเยอะเลยอาม่ากูพูดอย่างเจ้าหนูอย่าดึงลาบัวเด็กกูตู้มาเอ็นได้อาได้เอ็นอาชีดูอยู่สักสองเดือนมาสองเดือนปีนี่เลยกูยี่ปีนี่เลยสี่โอ้กูย้อนที่ปีก่อนโน้ปีนี่ไปลูกก็อาม่าไม่ชอบมึงอย่างนี้ดีกว่าเนี่ยเราต้องที่โน้ปีนี่ไปก็ไม่พูดเลยดีกว่าเราไม่ชอบเลยกูไม่ได้สนใจเลยเนี่ยกูไม่ได้กูตั้งใจจะเราโน้ปีนี่ไปเข้าเดี๋ยวมาละเข้าเดี๋ยวเลยเอ้ยอาจารย์กูละอาม่าจ
ตะบี้เอ๊ะตะบี้ติดสายเฮาดิมาบ่าวนี่เนี่ยลูกบ่าวมาดิยောက်นี่กว่าลาบ่าวอ๋อตะบี้เอ๊ะบ่ทายเด้อดิไอ้นี่กูติดิว่าดิเผียวตะบี้เนี่ยกว่าอกูอยู่เลยเปล่าแล้วเนาะเมงลาเว้ด้วยกูอซ่าๆยะๆอารมณ์เปลี่ยนเส้นบี้ดิลูกกูเนี่ยบ่าดิเปลี่ยนหาล่ะเลยอ๋อเปลี่ยนหาล่ะบ่ อ๋อเปลี่ยนหาล่ะบ่มิงลาไม่ส่องเงี้ยฉับปุ๊กจุ้ยไปญะมากะราโอเกเลยไอ้คันเนี่ยจุ้ยส่องไปได้รออารมณ์เสียบ่กว่าไอ้มิงลาส่องไปญะมาจ้ะรอไอ้ญะมาพี่จောက်ซิ้งไซ้ไว้เนี่ยเปลี่ยนตัดดิโอไอ้คันเนี่ยพี่รอมิงลาแม่นแต่กูแหละกองอ๋องหล่าๆบ่าๆโทมินเนาะตะมี้เลวโหแหละกูหล่าลงยางงัวนำแม่จี้เมคอัพปัญญาศิลป์นี่ขอเลยมั้ยดับบงชาวิวนำแม่จี้ดับบงชาวิวกูลงงาทาพี่ กูอ่ะนี่มิงลาส่องเองบาไปไล่พุเปลี่ยนท่าล่ะเลยเอ้อน่ะเตชินหรือวะไปบุ
บ่ปี้เสียดูรู้แหละกว่าโหบักก็ตาไปเลยอู้เล่บักก็ตะมี้เปียงลงไปไล่ไปดิบ่าไปหูรู้รู้แหละฮะหูวาลีจิมาเปียวล่ะอมวยอ๋อเล่ห่เล่ห่เล่ห่บ่าเล่ห่มาเลยลูกอะอมวยบ่าอมวยมาเล่ไม่ค่อยงั้นล่ะซาวเนี่ยสู่แล้วตรุบัวตรุตีสอดจ๋า เออตรุบัวตรุเสี่ยวเลยบ่พอกูนี่จม้าเปียดาแล้วดอกมิงลาซองเนี่ยมีบ่สู่ดาโกต้าตะมี้บ่ถ่าบ่ด้วยตําบ่ได้นี่ตะคู่ไปจ๋าเลยกูจม้ามิงลาซองนูอ่ะเลยจม้าเปียจม้าโชติซะแล้วพ่อยแกอ่ะอะตูไปจินโลไปดาดิบ่ไปเลยผิดดาเว้ยอ่ะกูนี่อ่ะไปแน่มาเนี่ยบ่รู้บ่เปีย กูนี่โลบ่สั่นช้านน่ะเลยดูแล้วกูต้าตะมี้กูดิเราไม่ทอดปั่นเลยตําม้วนเจียตะมี้ชุบนี่กูหลุเปล่าเนี่ยจ้ะอ่าวินเจียบ่รู้เว้ยทีนี้กว่ากูเลยก็ก็อยู่ไม่ใส่หลูสู่ดาโกใส่เนี่ยกูโกเป้จินมาเป้บ่อีมามิงลาซองเลยสู่เลยอ่ะกูตึกชิ่ดะตะมี้เลโอแท้ไปเลยอ่ะเออบ่าแท้ไปเสียหลูดีเลยอวยตะแกกูตะคู่เนี่ยกูแท้ไปไล่มากว่า มองโจชินเนี่ยสิทธิ์แกก็ไอ้หลอกที่เอาออกตันไม่จ่าหรอกโหไม่รู้อูจิกูจองเนี่ยหน้าจ้าดิบาดิเนี่ยล้วยล่ะจ้ะอ๋อเบี้ยอ่ะเลยตะมี้รู้โหลิตุโกไรตุกษัตริย์กาโหเปล่าไล่ตาแท้พุ่นนี่กูรู้เปล่าเลยซะเอ้ยเปล่าเลยซะมาแฮ่โหเฮ้ดิเบี้ยโหไอ้อูจอชินซวยลูกยาเลยตุตะมี้โหอวยตะแท้โหตะคู่เนี่ยเวเจ้าน้องตาโหแท้ไหนมั้ยเด้ตุสิยาเลยบาตะคู่มาเปล่าเลยไม่ท้าเนี่ยอะลูกกูเปล่าไล่ตาเนี่ย เฮ้ยจะตะลุบปัตตะยามเลยสิเนาะตะมี้ก็เลยไอ้หลูเนี่ยสิทธิ์แตกโหเลยไม่ใจหูตูนั่นแหละยุ่งต่อจริงชุบมาเลยพี่อ่ะมองเล่ก็เลยตะมี้เนี่ยไม่เป้ซ้าแน่หรอกเฮาเฮาเลยไอ้หลูหนูนี่ไอ้สิทธิ์แตกหนูชื่อเลยสิมาเป้ซ้าล่ะมิงลาบ่ผิดเลยซะบ่อูยอ่ะอ่าไม่รู้อ่ะเลยไอ้หลูยันตันนี่โดหลูไม่อยากอูดีกว่าตูเปล่าไล่ตาตะชามิ้นโนน้าเลยตาตะล้วยผิดนี่พี่รองากูไม่ติบ้าไม่ติเนี่ยไอ้มิงลาบ
Tapi kalau ramai yang usul le, pegawai nak lain macam ni lagi. ไม่เอาเจ้าก็ได้หรอกไม่เอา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 ไม่เอาเจ้าก็
General, may my son, you are, may my see ya. I'm a bala. I had to come out, let me you can move. จนอญาอาจนอลุกอาเนี่ยจู้จ้าเกลุดีบัวดีเฉินนี่ดีเส้นจ้าที่ยောက်ลาละกูอ่ะเจ้าญีญีนายโอจนอตะมีได้อยู่เองแหละบาตะคู่มาแท้มาไปไล่นายมูลุจนอเปล่าไล่ตาบาเมอะไรลุซ้องเผ็ดไล่ตาเมแบกก็หมั่นเลยโอเมเทนอ่ะจนอซ้องเผ็ดเจ็ดหมั่นเลยลุ จนเทนเฮ้ยงาเล่นมิ้นมาเลยโหเทนน่ะกว่างาลงมีบ่านี่เนี่ยเบิกก็ทับบ่านี่รู้สิงาตาโจดามาหมอบดอกอู้จ้าบ่าเลยกว่าจ้อสิงารอกูล่ะล่ะเสร็จจักไว้ลุเตะรู้ตบอดท่าฮะเนาะอ่าจ้าบ่าเลยกว่าโหตะคาเล่นมิ้นลายมิ้นลายยะอยู่เลยอ่ะฮะเว้ยตาเลยกว่าตาละละกูไล่บ่เด้ นั่นเช่นนั้นนั่นด้วยมาไก่อุ้ยสุดแล้วถ้ามีเบื่อเท่าไหร่เนี่ยจำต้องที่นี่เช่าอภัยก็เช่าที่สี่สิบห้าเดือนนั่นเลยจำต้องพยายามพาพี่ตัวมันกูมาตีป่วยอยู่มาเปียกเปียกมาเพี้ยกามามาเปียกได้เปลี่ยนเสียสับป่วยเรามาเก้าพันกว่าเพี้ยตัวดีเอ้ยเลยแต่ไม่รู้เสร็จมาเปียกเลยน่าจะไม่รู้จังจีบอ่ะใช่ที่กาเมงลาเว็บเปียกตัวบุบไปมาละเพี้ยอ่อนลอยเพี้ยไปเลย
ไม่ได้สาวอยู่เลยจะมาอ้าทางอะไรนะโอ้ไม่ได้สาวมาวะจะยังไม่ไหวเลยไม่ใช่โอ้จะมาตั้งไหนแต่เรากูยิ้มไม่เห็นรูปเจ้าไปด้วยเลยเชี่ยจะสิ่งที่เราต้องมีเอาเลยจะมาบ้ามาผมเจ้าเกี่ยวอะคุณจะมาจะยังไปเอามาละ我冇得吃，我怕中毒，怕那样，那我冇得动过吧。这个，怕啥子没搞过来？没有。是吗？其他地方你没去过？没去过，之前你别看你那个呀，前面去过了嘞，第一时间呢，啥子批评书都在那个，把那苦逼倒闭。哦，看你阿妈了。 线路没保险，没线路。你讲，肯定要把这个安排过去弄的。哦，以上线路线，那怕没保险嘛，没这么大的，多开门的。这弄嘛，你这弄没线路啊？啊，他有没有？这弄的，现在一面的人家叫着你，有保险。啊，所以都过你当面，这么表示事情，就大几把了。不对。 搞的，这等下你礼物，礼物你要弄下我可不要，哎，事先批好，刚才过几日没？爷爷，爷爷，哎哎哎，哎，你把老爷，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 我打电话，怎么的？怎么办没？要找你一个老五。 你奥罗巴没去过这个事情，哎，那哎，比如说，没看明白他来没？看了没？哎，你来了，你又在把包包包来了，包包来了。哎，你来了，我来了，包包来了。好的，好的。哎，你来了，我来了，包包来了。好的，好的。你要不要来了？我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 来了。好的，好的。你要不
เมย์อ๋อเชียงกัวตายังไม่สวยหรอกยกหลานจ้าพี่โอ้โหเมย์ดูดาอะไรดาตายังไม่สวยหมดหูมั้ยเมย์ดาเนี่ยเชียงกัวมาตรงมาจ้องดูดูตักแค่นี่ตายจะชิดตัวเฮ้ยโหอะไรตาลูกเหี่ยวกับจ้องปี้ดาเนี่ยละแท้จ้าเมย์ลูกกรีสกาเนี่ยแท้แค่จ้าปี้ดาอ่ะเมย์โหอะไร ตาเล็กเท่าไหร่จะเป็นเท่าไหร่ล่ะทำไมเนี่ยอู้อะไรมันมีรูปพิเศษอยู่แล้วถ้ารูปพิเศษบูชาเราเลยพี่ผิวจิ๊บจับพี่ก็จับพี่บ้างเนาะทุกข์เอาไว้ตายที่เจ้าผมไม่ผิดดีเนาะชุกงงเนาะมาพี่ไม่ผิดเท่าไหร่ไม่ดีเลยตาเนี่ยอะคุณรู้แล้วใช่เหรอมีผิดมีเหนียวมีพิชาบากุยมีผิวหนาวเหนียวมีแต่พี่พี่เนี่ยเปรี้ยวไปว่าไหมไม่ไม่ได้เคยรู้จักพี่มาเนาะที่ใช่เนาะมี อีบ้าเปรี้ยวไปว่าไหมกูคุณรู้แล้วใช่ไหมมีสาวน่าท้องเนาะโอเคว่ะมีเฮ้โอเคเต็มที่เลยเดี๋ยวมาสิ่งหนึ่งเลยเนาะโอเคเอมี่ดูเดี๋ยวกูเอมี่อยู่เป็นเราที่เช็ดเดียวซะเอมี่ชงน้อยมาเฮ้นี่อ่ะสุดเอาเอาเอาเบียร์เซนเลยเนาะนี่อะไรวะเนี่ยเอาไม่ได้บอกชื่อยัง อ๋อพี่หนูคุณพ่อเป็นแบบนี้เลยอ่ะน่าจะที่ชัวร์ก่อนให้เจ้าเนี่ยที่พี่ทำกูสิ่งนี้จ้ะมาเลยค่ะเจ้าไม่ใช่แต่เชิญดีหรอกดีนี่มันมีเงินเดียวกูพี่ต้องการให้พี่เจ้าไม่กังวลใจเลยเจ้าจะไม่ยุ่งเงินเดียวถ้าเจ้าหมดตัวนั่นค่ะเนี่ยพี่เจ้าได้เงินพี่หรอที่มีงานเพื่อมาเทียบเทียบเทียบไม่ดูสิ่งสินค้าจ้ะถ้าเจ้ามีกูยินดีเอาอ๋อคุณพ่อจะเป็นพี่หรอมั้งครับสิ่งที่ว่าเด็กนี้อ่ะมาได้พี่ว่ามาสวย
哎，是的，阿伯嘛，还有哪里？
哦，你那边家里多，多的多，你这边。哎呀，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 
我不要了，放屁的，你怎么了？你不要，我真不要。哦，你嘛，我不要了。你不要了，其他没修成，俺家妈老舅老妹，今天俺们来，咱们又来了，培养的，俺们没看会，啊哥，我不要了，放掉我。哦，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 哦
ni mau gua bahagia sama mesti. Mana aku kau ni bahagia ni mesti. Bahagia ni jalan. Mesti gua bahagia lo fikir gua biar mana mesti gua. Gua mula fikir aja. Hei, tau mula. Ini lah, asal kita tau mula. ที่เขามาเนี่ยที่นี่มาอย่างว่าอย่างไรอ่ะตุ้ยสาวเนี่ยเจ้าหนึ่งเลยที่สาวที่สาวเชื่อได้เนี่ยมันมาเนี่ยทำมาตัวแบบนี้เราเลิกกันแล้วอ๋อเชื่อเลยบ่เอ้ยเฮ้ยนั่นเนี่ยแค่เนี้ยจะหนาบ่แต่พักกูเลยไม่รู้เชื่อแต่พักกูเลยหนาชาอยากจะอะไรเนี่ยมาเอ้ยเฮ้ยไม่เอาหรอกเชื่อลาบายเอ้ยงามีบ้านอยู่ไม่รู้ตอนนั้นที่เขามาเลยจะทำอะไรบ้านเนี่ยไม่เอาพี่ไม่ต่อบ้านเนี่ยงามีอยู่หลายด้วยไหมเนาะแล้วเส
ไม่บอกเขาเห็นจอเลยขนาดสร้างจีไรเปล่าเต๋าสาวนี่งาตัวไม่ยอมรู้ล่ะอ่ะป่วยเนี่ยอ่ะเป็นยังไงบ้างเนาะอ่ะเป็นยอดด้วยเนี่ยถ้าทำอะไรมาเลยงาไม่เปลี่ยนเลยเชิงรู้ไม่รู้ถ้าทำอะไรต่อมาแต่สื่อสื่อหนาวหนาเลยบ้าเลยโอ้ใกล้กันเสียเต๋าสาวอ่ะแต่แกก็เข้าเรียนสู้ด้วยหรอที่เราลืมไปว่ายูเซียจ้างหัวมันชิมเต๋าสาวสงสารจีไรลูแต่แกเข้าเรียนสู้เองเมื่อเราไปเปลี่ยนไปลูแต่มาเลยดอก เอาสมมติเสียป่วยอะพี่วิโก้อะไรจะมึงเชื่อเรื่องใกล้ใจอะช้าชิวๆตัวนะใกล้ใจดูคุณอะมันเป็นอย่างเดียวเนี่ยไปมีรูปเยอะเลยอะมาอะเพื่อตัวเพื่อไปแม่เลยอะพี่อะตุ้มยันเนี่ยมันเขาเลยไม่ยอมมุ่งสวยไปนั่นหรอกอะรออะเพื่อไม่เอาลูกเชื่ออะเพื่อเชื่อมาเอ็มีเนี่ยตัวเดียวมาไปมีรูปเยอะเลยอะมาอะอะไรสูรุ่งเนี่ยงาไม่เพื่อไม่เอาไม่เพื่อเชื่อมาเอ็มีเนี่ยถ้าอยู่ตัวเดียวมาบอกกันละ เขาเดี๋ยวนี้เชื่อจะมาเบียดตัวดันเล่าซ้ำมาเชื่อเพื่อนในกิจสัตว์เอาเงินตัวเลยไม่อะสู้เราไม่สู้เนาะเนี่ยน้องตัวเราเก่าหน่อยเลยถ้าจะมึงเอาหน้าสวยหน่าเลยโอ้บ่าวอีเล่าจีเลยมันจ้าบ้านเลยอะกูเอเยจีด่าไม่เพื่อนเชื่อมาไม่เพื่อนมีอย่างงั้นอีมันจะทำอีตัวเดียวไหมอะสวยป่วยอะตีงอ่ะเขาเดี๋ยวมาทำไมเชื่อเต้ฉันเนี่ยน้องเล่าเนาะเราจะไม่มาที่อาชูตัวเอาไหมไม่อะไรกว่าเอาเล่าจีเลยเชื่อมันดีซะมาเนาะไม
จม้าอะไรเลยนกก็ไม่ลงเนาะไม่เปล่าไปไม่หนีหน่ายเอ๊ะก็มาเลยเนี่ยหนีหน่ายเนี่ยตะมี้ซาซาตีจาบาเลยอุเลยจม้าไม่หนีมาเฮ้ยไอ้หนูลงอยู่เนี่ยเราไม่เอาลงก็ไม่ไปซาหน่ายเนาะอีกอ่ะอีกอ่ะเจ๊ซอไปซาบ่ตะสุชิเนี่ยๆๆซอตีจาเลยตีจาบาเลยอุเลยตูรู้เปล่าได้สกาดิก้าวมาเลยฮอดิโลฮอดิโลผัดท่าราดิเราเปล่าเลย อันน้ามาเมียนๆตัดเตยเนี่ยโพดิว่าชื่อตะมี้ชั่นนี่ว่าตะมี้ดิเกษาอเปกูนั่นชี้มั้ยอเปชื่อเนี่ยอเปชื่อเนาะอเปตะเมียไอ้ตะเรจาพี่เนี่ยโหอยู่เจ๋ยเสกกูชื่อว่าเราไม่เข้าหรอกหอบบ่พี่หอบบ่พี่โหดเลยสู้แล้วอเปก็เลยไม่ปี้ซาบ่ตะมี้ดิตู้ผีเนี่ยกูไถ่ๆชี้มั้ยโหดเลยสู้แล้วเมงลาเว้อเป็ดเลย
ฉันว่าเสียงมันลอกแค่กูเลยสุดเลยกูอยากฉันเอาไม่จ่ายตัวละฉันเอาตาผ่าไม่จ่ายตัวละมึงมองดูสิเงาพี่พี่เสียงเปล่ามิ้นพาไอ้พี่หลานเลยส่วนเงาเสียงเปล่ามันน้ำเลยฮะน้ำเลยเลยกูยิ่งจะเอาตัวจะไม่จีบหรอจ้ะฮะแล้วกูยิ่งไอ้กูยิ่งจะเอาเมื่อวานชิดกูจ้ะกูยิ่งจะเอาเตี้ยตาเลยฉันเอาตัวมิ้นจะเกี่ยวตาปากกี้จ้ะสุดสิ่งสิ่งละเลยฮะฮะตัวละกูยิ่งเอาตัวละทีนี้มาเจ้าเงินเราไม่เปล่าเลยฉันเอาตัวมิ
ตนเราเลยตนเราเนี่ยชุบอยู่ด้วยเนี่ยกูสิรู้สิแค่ๆดาวชื่อไปอยู่ด้วยฮะเฮ้ยล่ะไม่กว่าอะไรตัวเนี่ยงาโดอยู่ดีเนี่ยจีเนี่ยไม่มาโดแล้วขนาดโหฮะไม่ไม่ตายแล้วแม่ไม่เราเออตนเราอ่ะกูไม่รู้ว่าเปล่าไว้มามาตาล่ะกูพี่เราเลยตนเราอ่ะกูเนี่ยเลยไม่ควรจะเอาไปไม่เราจะเอาไปไม่ใช่หรอกไม่ใช่หรอกใช้กันตัวตัดบาเนี่ยไม่รู้จะทําไงฮะกล้าว่ะกูเนี่ยเราไม่ควรกล้าเนี่ยอ่ะเมียฮะ พ่อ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 นี่พ่อพ่อนี่ไม่ไม่ไม่รู้จริงเลยที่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 
ไม่ใช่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 ไม
ชอบหลุดฮะจนเอาอ่ะกูอ่องเนี่ยชื่อเดียวเปลี่ยวไปไม่มายุ่งกันมาจุ๊ดซ้าเฉยหลุดป่ะฮะกูแม่เนี่ยไอ้หนูမျိုးนี่ชอบหลุดเลยฮะจนอ่ะกูอ่องเนี่ยชื่อเดียวเปลี่ยวไปไม่มายุ่งกันมาจุ๊ดซ้าเฉยหลุดป่ะฮะกูแม่เนี่ยไอ้เป๋ไม่ใช่หรอกเฮ้ยก็ไม่มายุ่งพี่เนี่ยไม่หลุดขึ้นเนี่ยชื่อเนี่ยลูกกูหลุดเลยอย่างนี้เนาะไม่อู้จองๆไม่หลุดเลยบ่ามาอ่ะท่อไม่ตันเนี่ยเนาะไม่มาอยู่พี่เ
Hello? Hey, mau jauh sini. Oh, dia kui. Dia kui. Bagi saya sih. Eh, gua ngah macam ngah kau ni dulu lah tanya gua. Gua ngah kau ni dia gua yeri pasang biasa sih lu. Ngah pasang tengah sih lu kena cinta mah gua. Ngah sih dia pasang ni ada mewah tu biro bama atas lah milih. Nampak ngah le bampe ye pilih ni lu. Yeri pilih ni lu macam kau ni dong lah. Pasang lu jono sih mah seni sih lu ada kui ya. Tapi kui jono dua bi mah. Hah? A dua. Ini berapa lama ni? Terseru bawa gue ya. Terseru? Ibu apa? Ngah lulu ni oleh piyan aku. Aku ini piyan di jalan lo. Jangan apa sahaja cint, tu yang macam apa? Jadi, ngah piyan piyan ada yang lupa desa, mesti balik. Melu jenis itu terseru ngah piyan gua.
好，等下再来看他去。哈哈哈！啊，那个老张啊，故意啊，故意都留下来，叫我多留下来啊，故意啊。哎，故意的，都来没？叫我不上，现在都来没？哎，好比好比，我明天家都行啊，这边就要出来呗。接住别挂。毛小姐，没话，玻璃都没工作，玻璃也你们搞了，没打滴滴的嘛啦。我爸都在搞呢。哎，都俺出来没呢？谁家故意？谁家？大弟，大弟，大总，明天家都行，没交钱就多。都是要不然等俺的油费了，把温水打开来倒过来着。俺明啦，给咱的兄弟都没拿来捂了过来，好不啦？